건강하세요. 건강하세요. 바이바이. 네, 여러분 이제 코로나 7일차입니다. 드디어 끝났습니다. 이제 내일. 오늘은 낮에 안 찍어요. 지금 밖에도 어두운데 지금 밤에 찍고 있는데 이제 풀리기까지 3시간 남았어요. 3시간 남았습니다. 야, 아직 어이구, 아직 기침은 좀 나요. 몸은 이제 진짜 많이 괜찮아졌고, 진짜 일주일이 괜히 생긴 게 아닌가 봐. 일주일만 집에 있어라 하는데 일주일 있으니까 진짜 많이 괜찮아진 것 같고 호전됐어요. 솔직히 일주일 집에 있으면서 귀찮아 죽겠다, 힘들어 죽겠다 하는 사람들도 있는데 그냥 편하게 있었습니다. 생각보다 그렇게 불편하지도 않고 집에 일주일 안 나가본 적이 없거든요. 뭐 강아지 산책을 하러 나간다든지 뭐 쓰레기를 버리러 나간다든지 했는데 이렇게 일주일 동안 집에만 있던 건 처음인데 할만했어요. 할만했습니다. 그리고 지금은 코로나가 이제 국민 바이러스가 됐죠. 이제 안 걸리는 사람 없고 주변에 한두 명씩 꼭 걸리고, 그러다 보니까 이렇게 있으면서도 저 코로나 걸렸어요 이렇게 말할 수 있지. 초창기에 걸렸던 친구가 한 명 있어요. 그래서 초창기에 걸렸는데 와 진짜 그 주변 사람들 눈초리에 걸린 것도 잘 말 안 하고 그냥 접종자 옆에 있었어서 그렇다 이렇게만 얘기하고 다니고, 이게 뭐 별거라고. 뭐 바이러스 직접 걸려보니까 힘들긴 해요. 그런 거 보면은 초반에 걸린 거보다 지금 걸린 게 오히려 좀 낫다는 생각도 들고 솔직히 힘들긴 했어요. 아니 이제 많이 걸리니까 감기가 그냥 뭐 감기 정도야 이 정도로만 알았지 이렇게 힘들다라는 건 몰랐는데, 제 영상 봤죠? 첫날 거 보세요. 그 이틀차 때 죽어가요. 진짜 죽는 줄 알았어. 그렇게 힘든데도 결국 이렇게 나았죠. 이렇게 낫는 거 보면은 코로나가 걸려보니까 힘들긴 한데 걸려보니까 이 병 피하겠다고 2년 동안, 진짜 2년 동안 자영업자들은 9시까지밖에 영업을 못하고 또 뭐 2인이었다 4인이었다 걸려보니까 뭐 좀 2년이 허탈한 느낌도 들어요. 2년이 허탈한 느낌도 들고, 어쨌든 저도 내일부터 나갈 수 있는 건데 그냥 이렇게 될 거 1년차 때 이렇게 했어도 나쁘지 않지 않았을까? 1년차? 그래서 한 1년은 지켜보니 한 6개월? 1년차 때 했어도 나쁘지 않지 않았을까? 그래서 저는 이제 거의 다 괜찮아졌고요. 기침이 조금 나요. 아예 100% 나았냐라고 하면은 그건 아니겠죠. 기침이 나오고 있으니까. 그거 말고는 다 괜찮아. 근데 기침을 좀 심하게 하면은 또 식은땀이 나고 그러긴 하는데 그래도 뭐 이거 약 먹으면서 버티니까 괜찮습니다. 여러분도 처음부터 약 7일치 달라고 해요. 그게 가장 중요한 것 같아요. 그래도 격리 7일 동안 제 이야기 담아봤고요. 머리도 많이 길렀죠. 지금 기름져가지고 쫙 달라붙는 거. 그렇습니다. 이제 다시 돌아가야죠. 근데 이렇게 집에서 일주일 쉬는 것도 괜찮은 것 같아요. 그래도 쉬었으니까 다시 열심히 살아보도록 하겠습니다. 더 열심히 살아야죠. 코로나 힘들었지만 푹 쉴 수 있는 계기가 된 것 같아요. 근데 이 병 피하려고 2년 동안 그렇게 고생을 했던 건가? 이 생각이 더 커요 사실. 그럼 앞으로 또 재밌게 영상 만들겠습니다. 다음 영상에서 만나요. 건강하시고요. 이왕 걸릴 거 빨리 걸리는 거 나쁘지 않은 것 같아요. 어차피 걸려. 건강하세요. 건강하세요.